ด่วน น้องธิดาลาวโดนแฮ็กเพจ เงินที่สะสมมาหายเกลี้ยงไปกับตา งานนี้ผู้ใดน้อคือกล้าเฮ็ดแบบนี้ บาปหนักบาปหนากันแท้ๆ ต้องระมัดระวังครีเอเตอร์ทั้งหลาย สวัสดี สบายดี FC ท่านผู้ชมทั้งหลาย มาพบมาพ้อกับเจบ่าวลาวตอนเช้าๆ มื้อนี้ พบพ้อกันเป็นคลิปแรก แต่ว่าเรื่องราวข้อมูลข่าวสารมันฮ้อนแฮง และมันเป็นเรื่องใกล้โตสำหรับคนที่ทำคลิปทำข่าวเป็นครีเอเตอร์ บ่ว่าจะเป็นทั้ง YouTube บ่ว่าจะเป็นทั้งแฟนเพจ ทั้งแอฟฟ้าต่อๆ ทั้งหลาย ปัจจุบันนี้มันมีกลุ่มแก๊ง กลุ่มคนบ่ดี พยายามซอกแสวงหาเฮ็ดแนวผิดกฎ ผิดกฎหมาย ลักลอบแฮ็กเอาของผู้อื่น ล่าสุดเนาะ ทางบ้านศรีวิไลโดนกันระเนระนาด และก็น้องธิดาลาวก็เป็นคนหนึ่งที่โดน พ่อปู่ศรีวิไลได้แคปเอาทั้งเพจเขาเจ้าแจ้งเตือนมา ปัจจุบันนี้มีผู้พยายามแฮ็กว่าซั่นเด้ แฮ็ก เปลี่ยนข้อมูลการชำระเงิน ต่อไปนี้คันกรณีว่ายังแก้ไขบ่ได้ ทั้งกลุ่มบ้านศรีวิไลลงคลิปลงข่าวไป มียอดโฆษณาเข้ามา มี FC แฟนคลับกดไลค์กดแชร์ ยอดโฆษณาหลายเป็นล้านวิวก็ตาม เงินจะบ่เข้าบัญชีตนเอง เงินจะไปเข้าบัญชีของอีกคนหนึ่งที่ผู้แฮ็ก ท่านผู้ชม ถ้ากรณีว่าเป็นคนไทยนำกัน ก็พอไคแน่ เฮาก็จะสืบสาวหาบัญชีนี้เป็นของไผอยู่บ้านใด แต่ถ้าว่ามันเป็นต่างชาติ ฝรั่งมังค่า พวกที่เขาเก่ง เฮาสิไปตามจั่งใด ช่องเฮาก็บ่แม่นช่องใหญ่ จะเสียเงินเสียคำเดินทางไปแจ้งความอยู่ประเทศเขา มันก็เสียเวลา เสียเวลา เสียเงินเสียคำ เพราะฉะนั้นพ่อปู่ศรีวิไลจึงออกมาโพสต์เคลื่อนไหวเนาะ โพสต์เคลื่อนไหว ผู้ใดพอมีความรู้เกี่ยวกับเรื่องนี้ ขอความช่วยเหลือแหน่ ข้อยก็งงว่าพ่อปู่ศรีวิไลว่ามีการล็อกอิน หรือว่าตั้งค่ารหัสสองชั้น แต่เป็นหยังมันจึงสามารถแฮ็กได้ ท่านผู้ชม เดี๋ยวสิไปอ่านเด้อ 18 ชั่วโมงที่ผ่านมา พ่อปู่ศรีวิไลได้แคปการแจ้งเตือนนี้มาบอกว่า ขณะนี้ผมถูกแฮกเกอร์ชาวอินเดีย ป๊า ชาวอินเดียพยายามแฮ็กเพจ และเข้ามาเปลี่ยนการชำระระบบสร้างรายได้หลังบ้าน ยอดเงินที่ทำมาหายทั้งหมด ใครเคยมีประสบการณ์ชี้แนะด้วยครับ อินเดียเฮ็ดได้จั่งใดวะ เราส่งการแจ้งเตือนไปยัง iPhone 14 Pro Max และ Samsung Galaxy A12 อินเดียว่าซั่นเด้ แล้วโปรดตรวจสอบการแจ้งเตือนแอปฟ้า แล้วอนุมัติเข้าระบบเพื่อดำเนินการต่อไป พ่อปู่ศรีวิไลก็ยังว่ามาคอมเมนต์ตื่มว่า เป็นเมลส่วนตัวอีกเมลว่าซั่นเด้ กำลังกู้ข้อมูลกับซัพพอร์ตทางเมตาว่าซั่นเด้ โอ้ย ท่านผู้ชม และอีกบ่กี่เท่าใดชั่วโมง พ่อปู่ศรีวิไลก็มาโพสต์ว่า ล่าสุดเพจธิดาลาวโดนด้วย มีคนพยายามแฮ็ก ตอนนี้ระบบการชำระหายเรียบร้อย ป๊า ของพ่อปู่ศรีวิไลหายยังบ่พอ น้องธิดาลาวหายอีก ข้อยก็งงคือกัน เป็นหยังคือบ่ไปแฮ็กของหัวหน้าวงหมอลำ ของวงหมอลำที่มีผู้ติดตามหลักล้านขึ้นไป ไปแฮ็กตัวนั้นติล่ะ แฮ็กตัวนั้นมันจึงได้เงินหลาย มื้อหนึ่งนี่เขาได้เป็นแสนๆ พุ้นนะ รายได้ของเขาน่ะ เป็นหยังคือบ่ไปแฮ็กของผู้อื่น มาแฮ็กของช่องเล็กๆ ช่องน้อยๆ ธิดาลาว พ่อปู่ศรีวิไลเหล่านี้เป็นต้น แต่ละเดือนน่ะ พอมีเงินซื้อข้าวซื้อน้ำกินซื่อๆ อันของหมอลำใหญ่หมอลำดัง โอ้ย ของดาราใหญ่ดาราดังหั่นน่ะ เดือนหนึ่งนี่ เขาซื้อรถได้เป็นสี่ห้าคัน บ่ไปแฮ็กของเขาพุ้น ทุกคนเอ้ย น้องธิดาลาวแฮ่งเป็นคนยากคนจนมาจากบ้านนอกคอกนา อาศัยขึ้นมาก็มาเป็นศิลปินมีกระแสหน่อยหนึ่ง ก็ช่องทางหาเงินก็จะมีทั้ง YouTube แฟนเพจเหล่านี้เป็นต้น พอได้จุนเจือครอบครัว ซื้อข้าวซื้อน้ำ เดินทองเดินทาง แต่กลับมาโดนแบบนี้ ข้อยก็งึดคือกัน เป็นหยังจึงเป็นแบบนี้ โอ้โห แล้วก็เมื่อ 15 ชั่วโมงอีก พ่อครูศรีวิไลมาโพสต์ขึ้นไว้ว่า ทุกเพจทุกคนในบ้านศรีวิไล ตั้งระบบการป้องกันยืนยันทางอีเมล WhatsApp รหัส และกดอนุมัติจากเครื่องหลัก ยังโดน อย่าสะล่าใจกันเด้อ ว่าซั่นเด้ ตอนนี้เอาหน้าบ้านคืนมาได้ แต่ระบบการชำระเงินจากการสร้างรายได้ ยังรอการยืนยันจากระบบ สู้ต่อไป โอ้ย ขออภัยทุกคน เป็นหวัดนิดหน่อยหนึ่ง มันเกิดอีหยังขึ้นวะ ยังโชคดีที่เอาหน้าบ้านกลับคืนมาได้ ทีแรกนั่นปลิวไปหมดเลย ทั้งบัญชีการสร้างรายได้เขาไปเปลี่ยนเป็นบัญชีเขาแล้ว แล้วก็ทั้งหน้าบ้านนี่เขาก็บ่สามารถเข้าไปล็อกไปเล่นได้ แต่โชคดีที่พ่อครูศรีวิไลใส่รหัสสองชั้นบ่ ใส่เครื่องเดียวกัน ก็เลยกู้คืนหน้าบ้านมา แต่ว่าหลังบ้านยังบ่สามารถเฮ็ดได้เทื่อ คือเจบ่าวลาวเว้าตั้งแต่เบื้องต้นว่า ถ้ากู้หลังบ้านบ่ได้การชำระเงิน นั่นก็คือเงินที่หามาได้ลงคลิปแต่ละมื้อแต่ละมื้อแต่ละมื้อนี่นะ มันก็สิเข้าบัญชีหมอนั่นไปโดยอัตโนมัติเลย ฮอดยามโอนเขาก็สิโอนเข้า ฮอดยามโอนก็สิโอนเข้า แต่ข้อยเชื่อว่านี่นะ มันน่าจะกู้คืนมาได้ดอก ถ้าเป็นแบบนี้นะ และที่สำคัญคือพ่อครูศรีวิไลบอกว่าอย่าสะล่าใจ ขนาดเขานี่เฮ็ดเนาะ รหัสสองชั้นก็ยังถืกโดน แต่ว่าเจบ่าวลาวบ่ทันแล้วล่ะ ไปแล้ว ปลิวแล้ว เพจของเจบ่าวลาว แต่ว่าบ่เสียดายดอก มีผู้ติดตามประมาณ 700 คน แต่ว่าปลิวไปเมื่อประมาณ 4 เดือนก่อนนะ คือเจบ่าวลาวบ่ค่อยได้ไปเข้าไปโพสต์ไปอิหยังต่างๆ ไปเคลื่อนไหวนะ แวบเดียว ซอกหาเพจตนเองบ่เห็น บ่เห็นเลย ออกจากของเฮาไปเลย ไปเป็นของผู้อื่น ไปเป็นของผู้อื่นเรียบร้อยแล้ว ก็ทานให้เขาไปซะ ท่านผู้ชม เอฟซี แฟนคลับ เพราะว่าตัวนั้นบ่ได้สร้างรายได้เลย แต่ว่ามันต่างจากพ่อครู ต่างกับธิดาลาวได๋ อยู่ทางฝั่งไทยนี่มันสร้างรายได้ได้แล้ว ง่ายอีก ผู้ติดตามก็ค่อนข้างว่าสูง ถ้ามาเทียบใส่อยู่ฝั่งลาว เพราะฉะนั้นแล้วก็เป็นห่วงเป็นใย ก็ขอให้กู้คืนได้ทั้งหมดก็แล้วกันเด้อ พ่อครูศรีวิไล ขอเป็นกำลังใจให้ก็แล้วกัน สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่เนาะ ที่สำคัญคือกดแชร์ไปหลายๆ เพื่อเป็นการแจ้งเตือนให้ครีเอเตอร์ทั้งหลาย ข้อยเชื่อว่าคนที่บ่ติดตามธิดาลาวก็มีเป็นร้อยพุ้นแหละ เป็นครีเอเตอร์ เฮ็ดช่อง YouTube เฮ็ดเพจต่างๆ เพื่อจะสร้างรายได้ให้กับครอบครัว แต่คันถ้าของพ่อครูศรีวิไลเฮ็ดกระชับฮัด เพื่อความปลอดภัยขนาดนี้ยังโดน แล้วภาษาอีหยังของเฮามันจะบ่โดน ระมัดระวังกันไว้ก็ดีเช่นเดียวกันเนาะ ขอบคุณพ่อครูศรีวิไล ขอให้กู้คืนมาได้ไวๆ กันแล้วกันเด้อ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี